พี่น้อง มื้อนี้คำหวาดก็บ่ได้ไปไสเนาะพี่น้องเนาะ อยู่ห้องเนาะ ช่วงนี้เพราะว่าฝนตกพายุเข้าเนาะพี่น้องเนาะ ก่อนอื่นก็กราบสบายดีและสวัสดีเด้อพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คน บ่ว่าสิอยู่ฝั่งไทยหรือฝั่งลาวหรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องคำหวาด Channel เด้อ มาพบมาเจอกับคำหวาดมื้อนี้เนาะ คำหวาดก็บ่มีหยังหลาย ก็สิมาขอบคุณพ่อแม่พี่น้องเนาะ ช่วงนี้คำหวาดลงคลิปไปเนาะ ไปถ่ายอยู่ในตลาดเนาะ ก็กระแสตอบรับดีเนาะพี่น้องเนาะ ถึงว่าสิคนติดตามบ่หลายเนาะ เพิ่นก็เบิ่งคลิปให้คำหวาดเนาะ 8 วันบ่หรือ 7 วันเนาะ ก็คนติดตาม คนเบิ่งให้คำหวาดเนาะ 1,000 วิวเนาะพี่น้องเนาะ คำหวาดก็ขอบคุณพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คน หรือว่า FC กันเบิดสู่ผู้สู่คนเนาะ ตอนนี้ก็คำหวาดลงคลิปไปก็กระแสตอบรับดีอยู่เนาะพี่น้องเนาะ คำหวาดก็สิลงไปเรื่อยๆ ให้พ่อแม่พี่น้องเฮาเบิ่ง ไปทำบุญบ่ หรือว่าไปตลาดเนาะ คำหวาดก็สิถ่ายให้พ่อแม่พี่น้องเฮาเบิ่งเนาะ ตามตลาด หรือว่าตอนไปทำบุญเนาะ ช่วงนี้คำหวาดก็บ่ได้ไปเนาะ ติดงานหลายเนาะ เพราะว่าอากาศก็บ่ดีแน่เนาะ ฝนก็ตก พายุเข้าเด้อ ก็ระมัดระวังกันเบิดสู่ผู้สู่คนเนาะ ช่วงนี้พายุเข้าเนาะ ก็ระมัดระวังกัน ไปไสมาไสก็เบิ่งแหน่เด้อพี่น้องเด้อ สัญจร ขับรถไปไสมาไสก็ค่อยๆ ก็ระมัดระวังกันไปในถนนหนทางเนาะพี่น้องเนาะ ก็ผู้ใดบ่ทันได้กดติดตามเนาะพี่น้องเนาะ ก็ฝากแหน่เด้อพี่น้องเด้อ กดติดตาม กดไลค์ กดแชร์ คอมเมนต์กันเข้ามาเนาะ เพื่อเป็นกำลังใจให้คำหวาดได้ทำคลิปต่อไปให้พ่อแม่พี่น้องเฮาได้รับได้ชมเนาะ ถึงว่าคำหวาดบ่ค่อยได้ลงคลิป ก็มี FC หรือว่าพ่อแม่พี่น้องก็เบิ่งคลิปให้คำหวาดอยู่เนาะ คำหวาดบ่ค่อยว่างเนาะ ก็บ่ค่อยได้ลงคลิปปานใด ก็ขอโทษขออภัยพ่อแม่พี่น้องเนาะ ที่รอท่าเบิ่งคลิปคำหวาดเนาะ ฝากพ่อแม่พี่น้องเฮาเม้นเข้ามาแหน่เด้อว่ารับชมอยู่จังหวัดใด ประเทศใดเนาะ หรือว่าอยู่ต่างประเทศเนาะ ก็เม้นเข้ามาเนาะ คำหวาดก็สิเข้าไปอ่านไปตอบคอมเมนต์ของพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ ช่วงนี้ก็อาการบ่ดีแน่เนาะพี่น้องเนาะ เพราะว่าพายุเข้า คำหวาดก็เจ็บคอแหน่เนาะ เว้าก็บ่ค่อยชัดเจนปานใดเนาะพี่น้อง ถ้าเว้าออกมาบ่ดีก็ขอโทษขออภัยพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเด้อ คำหวาดก็บ่ได้ใส่ไมค์เนาะ เพราะว่าคำหวาดยังบ่ทันได้ซื้อไมค์เนาะพี่น้องเนาะ เดี๋ยวคำหวาดมีเงินหาเงินได้ก่อน คำหวาดก็สิซื้อไมค์เนาะ เพราะว่าเสียงมันก็บ่ดี เฮาก็ต้องใส่ไมค์เนาะพี่น้องเนาะ เฮาไปถ่าย อีกอย่างเฮาไปถ่ายในตลาด ถ้าว่าได้ยินเสียงเว้าค่อยเนาะ ก็ขอโทษขออภัย ถ้าเฮาสิเว้าแฮงก็บ่ได้เนาะพี่น้องเนาะ เฮาไปย่างในตลาดก็เว้าแฮงก็สิรบกวนเพิ่นเนาะ บางทีก็ได้ยินเสียงคำหวาดเว้าค่อย บางทีก็ได้ยินเสียงเว้าแฮงเนาะ เพราะว่าเฮาไปถ่ายในตลาดก็สิประมาณนั้นเนาะพี่น้องเนาะ คำหวาดก็มาทักทายพ่อแม่พี่น้อง หรือว่า FC กันเบิดสู่ผู้สู่คนเนาะ ที่เข้ามารับชม กดติดตามช่องคำหวาด เบิ่งคลิปให้คำหวาดตั้งแต่ต้นจนจบ แล้วก็บ่ข้ามโฆษณาเด้อพี่น้องเด้อ ไผยังบ่ทันได้กดติดตามเนาะ ก็ฝากแหน่เด้อพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คน กดติดตามช่องคำหวาดไว้แหน่เด้อ เพื่อเป็นกำลังใจให้คำหวาดเนาะ คำหวาดก็สิทำไปเรื่อยๆ ลงคลิปไปเรื่อยๆ ให้พ่อแม่พี่น้องเฮาได้รับได้ชมเนาะ ถึงว่าคนติดตามสิบ่หลายเนาะ บ่ค่อยติดตาม คำหวาดก็สิลงคลิปไปเรื่อยๆ เฮ็ดไปเรื่อยๆ เพราะว่าคำหวาดมักเนาะ อยากสร้างช่อง YouTube แล้วก็อยากมีช่องเป็นของตัวเองเนาะ เพื่อสร้างรายได้ มีรายได้มาจุนเจือครอบครัวเนาะพี่น้องเนาะ ถึงว่ามันสิได้บ่หลายก็เฮ็ดไปเนาะพี่น้องเนาะ ก็บ่มีรายได้ มาเลี้ยงในครอบครัวเฮาเนาะ คำหวาดก็สิจบคลิปไปก่อนเนาะพี่น้องเนาะ ก็ขอบคุณขอบคุณพ่อแม่พี่น้อง หรือว่าเอฟซีกันเบิดสู่ผู้สู่คนที่เข้ามารับชม กดติดตามช่องคำหวาด เบิ่งคลิปให้คำหวาดตั้งแต่ต้นจนจบ แล้วก็บ่ข้ามโฆษณาเด้อพี่น้องเด้อ ไผยังบ่ทันได้กดติดตามก็ฝากนี่เด้อ พ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ กดติดตามไว้เนาะ กดกระดิ่งแจ้งเตือนเพื่อคำหวาดได้อัปเดตคลิปใหม่เนาะ ก็ได้แจ้งเตือนโทรศัพท์พ่อแม่พี่น้องเฮา ก็ขอให้ทุกท่านเนาะ มีสุขภาพเข้มแข็ง ร่างกายแข็งแรง ปรารถนาสิ่งใดก็ขอให้สมความมุ่งมาดปรารถนาเนาะ พ่อแม่พี่น้องกันเบิดสู่ผู้สู่คน นอนหลับก็ขอให้ได้เงินหมื่นเนาะ นอนตื่นก็ขอให้ได้เงินแสนเนาะ บ่ว่าสิเฮ็ดธุรกิจการงานหยังก็ขอให้ราบรื่นในผลสำเร็จของพ่อแม่พี่น้องเฮาเนาะ คำหวาดก็สิได้จบคลิปไปแล้ว ก็สิกราบคำว่าสบายดีและสวัสดีเด้อ พ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ